예, 안녕하세요. 저희 리빙헬 치과병원은 환자가 치과 치료를 받아서 본인이 생활을 할 때 아름다운 생활을 누릴 수 있도록 배려하는 그런 치과병원이라고 생각하시면 될 것 같습니다. 저는 리빙헬 치과병원 병원장 김현철입니다. 자, 코골이는 우리가 숨을 쉴 때 입으로 쉬는 쉼이 있고 코로 쉬는 숨이 있습니다. 이 숨이 들어갔을 때 원래는 목젖에 해당하는 부분이 움직이지 않으면서 숨이 잘 쉬어져야 되는데 이 목젖 부위가 시간이 지나면서 사이즈가 커지게 되면 호흡량에 의해서 흔들림이 생기게 됩니다. 이 흔들림이 나타나는 것이 코골이라고 생각하시면 될 것 같아요. 그런데 문제는 이 코골이가 심하게 진행될 때 점점 뒤에 있는 살 부위랑 접촉하게 되면서 호흡이 중단되는 호흡 무호흡증까지 증가될 수 있는 경우가 있기 때문에 코골이 증상이 있을 때 이 코골이를 일반적인 증상이다 생각하지 마시고 질환의 시작이다 생각하고 적극적으로 제거하는 방법을 생각하는 것이 좋다고 생각합니다. 숨에 문제가 생기기 때문에 호흡이 짧아지게 돼서 결국은 여러 신체 조직에 산소가 공급되는 양이 적어져서 문제가 생길 수도 있고, 이것이 아주 안 좋은 경우에는 심장 질환까지 야기할 수 있는 문제를 가지고 있습니다. 또한 사회적인 활동을 할 때 합숙을 하든지 이런 일이 있을 수 있는데 그때 상대방에게 굉장히 적대감을 가질 수 있는 그런 증상이라고 볼 수 있습니다. 코골이를 가지고 있는 환자가 처음에 병원을 내원하면 비용이 많이 들어가는 여러 가지 진단을 하는 게 아니라 우선 레이저 치료를 합니다. 1차 20분 정도 치료를 하고요. 그리고 3주 기다렸다가 또 한 번 치료를 하고 3주 하고 기다렸다가 또 한 번 치료를 해서 3회 치료를 했을 때 일반적으로 외국에서 발표된 논문을 보게 되면 75회에서 80%의 환자들이 호전되었다 보고되어져 있습니다. 그래서 일반적인 코골이 증상만 가진 경우에는 이 방법으로 대부분 80% 정도 치료되기 때문에 1차적으로 이런 방법을 쓰고 있고요. 그 방법을 쓰고 난 다음에 불편함이 계속 남아있는 코골이 증상을 갖거나 숨길에 문제가 있는 분들은 이제 CT를 찍거나 정밀 검사를 해서 아까 말씀드렸던 장치 치료를 하는 방법을 하고요. 장치 치료 방법을 가지고도 장치의 불편감이 해결되지 않는 분들은 치과에서 하는 수술 방법을 이용하는 방법을 단계별로 활용하고 있습니다. 한 10여 년 전부터는 치과에 구강내 장치를 입에 넣어서 아래턱을 앞으로 당겨주는 방법을 많이 사용하고 있습니다. 현재도 저희 치과에서 사용하고 있는데 이 장치를 낄 때 환자분 입장에서는 사실은 조금 불편함이 많이 있다는 것이죠. 주무실 때 끼고 자야 되기 때문에 또 턱이 앞으로 나와 있기 때문에 환자에 따라서는 경우에 따라서 관절통이 생긴다든지 관절 질환이 생긴다든지 또 치아의 느낌이 변한다든지 이런 부작용들이 있을 수도 있습니다. 그런데 최근에 저희 병원에서는 치과용 레이저를 이용해서 레이저 그러면 환자분들 입장에서는 잘라내고 아픈 수술을 하는 걸로 생각할 수 있지만 저희 병원에서 사용하는 레이저는 빛을 쪼여서 환자가 느끼는 느낌이 거의 없도록 해서 조직을 수축시켜서 이 숨길을 열어주는 그런 레이저 치료 방법을 현재 시행하고 있습니다. 코골이는 고칠 수 없다 이렇게 생각하시는 여러분들도 한번 이 레이저 치료를 통해서 다시 한번 좋은 생활 습관을 가질 수 있다면 얼마나 좋을까 하는 생각을 가져봅니다. 한번 코골이 레이저 치료를 한번 경험해 보시기 바랍니다.